Epigoria puja norok jotto no no ani bisingte kolomong ya phro norong no ani shokara sakara rong ma phani shoman rong no ngai tabu hinge go goria puja ni mutai ri tongo mutai hinge to ama shiri wo ama remani no haipe no angkha mawe rok song na nai tongo ngai ang go karen bo thangai rekha ge sini to tam chanai kuno oboyabla motai as kotor ya no hinima no bui ni hinke to baksha rok hinke to noksu rok ganang hinke ikorok tok rok ra thala yo ta mukhale yo hinke sini to simple se sung bus ba ne pairi re wa as bezal jhamu krai bus ba ne pairi jangai sini gai ko bus ri ba ke no pai khyan hinman lu sin ke to tabo nge ang singbo to kha songa nai tong go elensa songwi tong go khamba ro gro tabo no gayang ani elensa rok sui re dik lai jak jotono ong ke mami song pa kya ama jotono yang o mangs rok aro song jak ga tabo mai bo song ka ang ge elensa songwi tong Freezo yang a bubu furzan jabai no oroba kobang ma oroba kobang ma a jora tin ke bang su khatam janibo ange sini tini ni mui rokh gai go hontali uise ma toni ro bai siwo tam ni ge sini mui tong ko sung chanai bo boro kom bala hain ba ge ama bi kani simi je chana inge nana to a sa unana no a songi re kha ange eleng jai ki sa ke khasan na nyani ni ne ka songi re kha eleng jabo sob tong lori dong kha ngge eleng se tai ordek dong khotam ninge seng chane kom abon bangi kisa ka nyo songka ngge seng ko nutini awang rok wo khlaya ngge awang rok khlaya tam ni bangi ngge chai ya ke bo haim bangi ngge khana bai song phane abon bangi mia no thang ka bai song haipa no khana goria ni ni tai se phane na yu hne nyai khana ta se song lai se nai hne ni khana na awang rok khale se nai hne ni tong kha ngge koyang otok tei bo पेपर ने खुलुक जाय ताम नि बागै हेंगे सारी गो मतै खुलुमनन बागै टक पिन हार जाक हेंगां ताबुंग न तै रक्त कोया कोइ मतै रक्त खुलुमया कोइ पाख्या जे खुलुम बाई ताबु रक माई रक्त चासिनाय प्रसत्त आं जानन मुसु या स तांग हेंगां कोस दागिन जे मना आसक साया कम न साव हेंगे आं माई चासिनाय ताम नेगे 12 टा बाजिन नाय तं हताबो फुंनि माइसा जगिया खुताक फानो हेंगे आं माइसाइना गराना ताबुक मुइतो दाम सानाय सिम्पल नसिन नगतो मुइतो तांगै इंगे सङ्क बां सङलिया के बुसानै करि ब्लास आबन बागै हेंके ताइसे उ बाद्दे रग थांगै कोइ रग चालाय खा मांस रग दाम जानि ओ सातुं जराव मांस रग हेंके दाम जानि हाइसिङै दंसिउ उंगो चानानि वाक बाहान रग हेंके तेबो चाना मुसुङिया हायुङो ngga hai pe no te tam khai nai mui to tai kunu kare a mong sa mang sa mong sa hinge go eleng sa apono ke kha hane nai a mong dok to khlai je ya sang tini phungon chai pai jang no bai sang khana phai nai hinge tini chin ro sa nai kare hine nai ngo a mong dok khlai na nang li ya hane nai sang khlai li ya khana khai se na hane nai ngka tini asken pai se nai da ngke mai sa na ni मुया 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 पाइजाक मुया खाना चासे नै खाना बायसों फाके तिनी तो मामु सि संग नांगै हांगा ताइ जे तो माने अबन चालाय से नै सेंग अबो के तम जनि ख अ फातेन खाना गुबिया अबो आं तम लागिन नाइले तो सितु खुलक नन बे जालन खा अबो तम जनि माइसा गना हिंके ताबो माइसा बई मिस्टीसा भने आं ইগো তাবুক সাওং চমু সংকাই খনানি বাগিছে চমু সংকাই গরিয়া খাই তিনি খনাসে আওং সনাম নাই সং
ตินิจานกริบหลังก็คณะเกตบายสนิบันทศสนามจังมหินสิวันตานิเกมามาอาวบังเงเกถกจากูอาบุญบังเงยามาตินิเนาะจอมวยรกเรดิคลายตัวนั้นไอ้แกส่วนเอ็มนี่จะทำมุ่งไปเลี้ยงทั้งกับลานอกรกปอริชการขายนั่นนี่มาตายรกรนั่นนี่มามีรกช่องนั่นนี่เกบ้าเกชนอรสานายบุกเรื่องเกบ้าขายเลี้ยส่วนพุงยิ่งมีเนาะเกขณะนี้บังเกชสนามิตรงอามาตาบุเกมาเริ่มจอมวยนี่ไอ้ยังก็อังกอนี่อาวุ่งบังเกชสนามเนี่ยวารุว่าสิริจงก็อยู่เกมาอีสักระนังตาบุอาศึกดินียากุลาอาศึกฮอร์เบบักสักก็ขามีมาตรงนั้นนี่สัตว์งอาศึกก็เก็บปราบอาศึกก็เก็บปราบทีนี้เสียว่าทีนี้มาเรียนนกนั่นนี่ดีกี่ทางกี่ตรงสิวนกขากอช้อมเอกตมว่าที่ว่านั่นนี่ไหนตรงขาตาบุ้งแกมันก็ทำสันไอ้ไอ้ก็จะกันนี่นายแกเบียดกรอกก็ไล่เรื่อยไปแค่ไหวสันเนาะอ๋อจากเอาว่ามันไอ้คุณอะไรตรงวันนี้ผ่ามาคุยตรงวันนี้ผู้อ๋อจากเอาว่าสักนั้นโอ้นาริกาเบเดกอ๋อจากสกลายไปอยู่บ้านมันนอริคีบีริแค่ตายงออโรปุระบินบิชมาว่ากลายเรียกขับสับไล่ย์ก็ให้เป็นอาสักดุคุมันเลยยะโอ้ไอ้ยังสหัสลสีนาริกาเราไม่เสียเบเดกปุระอ๋อจากกลายเรียกไปยะยังนินอบรไปอยู่อาสักนั้นดิปุระสมจะไปแค่ไอ้เราก็ชมจะไปแค่เอกดมปุระดุนียากรีวิชมจะก็เห็นมันยังกูชิมิสกุสตังเอกดมเก็บราบาสิกชิจะเกียตานอบาราสิกผ่ายเกนอบาราสิกผ่ายเกนนู้นกูมันขนาดไหนเดนอร์กูบุฟังนาร์เก็บบุฟังรอกซะให้มันไปคิวไปติงตัวไปชิววาติกิตอพันเจตุสกลายก็ให้เป็นนอบาร์เห็นแกอาสิกผ่ายตรงค่ะอังเห็นแกดีปุ่นี่ถุยตรงมันนี่ไม่ติดใจนี่ถุยตรงมันแต่เอาเสียสักแก่ตามฉันก็รังเกียจจำลารกุ้งไปแก่แก่ก็การินบัวเสถังบัวเสพายุยาเสถังบัวเสพายุงไม่ต้องโอ้แก่สักแก่ตามฉันปูระคอลัมต์ลูดสักคอลัมต์ไปแก่มันถุยบ้าสมานิบาบตุจัตนองนะในดินโนบาร์ลูกที่ฉันไปตรงชิวโนบาร์ก็บ่งบอกกักนั่นไตพี่เสียดูอนักอุริค่ะเด็กกิซ่ามันเนี่ยอาศึกสัตว์ตรงกับพระตรงมันเนี่ยอาศึกนี่ว่าที่พันยี่แม่นุ้งไว้ตอมตองทงมาให้บ่งกูยังมันนอบาร์ไปยังแกอันนี้จระเข้ยังแกมันเนี่ยนอบาร์ไปดูซาจูรีพุตาร้องให้มาตรงนี้รีพูดอะไรแค่สิแค่สิก็คงสามารถได้ใช่ไหมตัวจูซาจูอันนี้จระเข้หิ้งแก่นอบาร์ไปตัววันนี้ไปตัวอาศึกแค่ตัวไปแค่เพียงแต่ก็ทัวร์อาศึกเนาะอาศึกแก่วันนี้เพียงแค่มาตรงของสักค่ะนี่ก็นาฬิกาบุกของสิไปที่ชินีกรีดาชินีโอบาร์ดุมเนี่ยดอกกักมันอีกรอบหันเนี่ยเสียงอ๋อมาเห็นนอบาร์วัติไฮปุรุนน้ออืมก็ใช่กูรีจงูอ๋อมาเห็นนอบาร์วัติไฮปุรุนน้อโอ้นาฬิกาเบียดเด็กไล่ไหนชินบาร์ดุมกางกิทังกาอันนี้กินนึงเขาบอกกันนี่ก็ต้องขัดบ่อพลาสติกนี่นอร์จักุลาฮันบอกว่าโอ้พลาสติกตัวกันบ่อกางกิทังกาเห็นกี่บ้าเฮ้ยว่าจะยังต้องค่ะมอยละไฟไม่เนี่ยก็ต้องมอยละยังนอบาร์ไฟไม่เนี่ยอาสุดีเนี่ยฮัตเลยรอกทุ่มวยเฮียสักไรเช่ตอนแรกเช่อาฮัตจะปอบุตรมองที่ที่แล้วนอบันชุบซะอันบางเงี้ยสักจีริโคกันบอกขอรับสุดพัดจามันอันบางเงี้ยสักจีริโคกันตานาฬิกาปลอกไอ้เงินจีริสเบรดตะกันได้จีบ้าบ้านคุณดีรอกแต่ตรงซะนี่บ่อาสักดีนี่ชาตุงนี่โอ้โหชาตุเลยคุณที่ตรงไม่มาเนี่ยปูรานอบาร์ไปไปกันก็อามาส่งนี่รูมไอ้ยังเงาหนานนี่รูมแบบอามาส่งนี่รูมก็ไอ้จันทร์ละพิอกจากบุลาสุดท้ายที่นอบาร์ไปใช่น้องรูมว่าทั้งนี้จะชาตุเลยนอบาร์แค่จะจับตัวติดไหมไม่ใช่ฮารัมติงนะว่าจะอันบางคนมันอะไรกันเลยจ้ะตาอังก็ยังติงก็บางคนอะไรกันหรอกเลยจ้ะแต่เนี่ย
อาสกการินทังเรื่อยๆพบๆปุ้งค่ะอมพยายามเบี้ยงใครจะลาวติว่าไหนมาบ้างตามนี้ใช้จงเผยกุ้งเฮ้ยกินยังไอ้นั่นกระตุ้นตาเขาได้นั่นกระเบิดกระไรจงมันยังได้กลมติลุดปุระถูมันยังอังกิษะจานนั่นละมันยังจงวัดติร้องวันไหนขนาดในจิ้นตัววัดติพันยันก๊อกหน่อยบ้างนี่ก็ให้ฟังเนาะมันอาศัยแต่ไปกันละขึ้นเนี่ยแต่การันต์เราก็ชิทังว่าชิพายุเห็นแก่บ้างอารมณ์เล่นนั่งตรงหักกลมตีอุ้งยี่ตรงมันเนี่ยปุระหามิทังก้าอนาบาร์ทันดาววัดอินยาบาริยาที่บ้านนกสมิจงว่านี่แก่ทันดังยี่ทังก้าต้องสอนีตักสารมันชิวอบันสิกังก้าตีตุกุบายทุบานะอารมณ์นั่งยังตรงมันนี่ตามนี่แก่กลมมันอาศัยแค่สาดุ้งตรงมันทิกน้องทีนี้หัวสารวัดที่ไปจูอันพี่ชิวาตีรกเก็บว่าอารมณ์นั่งเรียสิอันคุ้มสบายไปเรื่อยขนาดเลยสิโอ้บัดจะโวยตรงสั้นโอ้บัดข้าจะเกียตาใครจะพยายามกิซะใครจะพยายามยังลบกอร์มกาเลอร์นี่ก็ตาบุกเสียตาบุกสินุกดรอปหายตาโอ้บัดนอบาร์ไปเนี่ยโอลด้าฟิลกันแล้วนั่นละทุเรียนกำลังไปแก่ยังคนก็ใส่จังหวะทุกวันเสร็จแล้วยังก็บอกแค่ห้ามนั่งเสียกูบาสารุทันยังกูบาสารังยังกูเป็นห้ามนั่นนี่ปฏิพันธ์เนี่ยที่มันสืบทอดมาจากยังก็เลยที่เขาคิดจะไหลห้ามนั่นนี่เพราะว่าห้ามนั่นนี่ชินดังก็เพราะฉะนั้นยังเลยชิบชินยานักกูส่งนี่สิขนาดอันนี้อันตรายขุนน้องว่าบางทีก็สารุวิใครกันนะเนี่ยบุรุษนายดูวิตรงตาบุกอ่ะตาเราเป็นท่านมาใครใช่ไหมดูตัวสารุชิโตใครเลยกันนะถ้าจะการภาษาจะตนั่นแหละฮัลโหลโอมาสักฮัลโหลแต่ว่าไม่ใช่จากยังไงตรงนั้นมึงก็จบตัวกลาสมึงก็ฮัลโหลอินทอมแกมึงก็ยังแค่ตัวละเฮ้ยเดี๋ยวบ้าให้แกเลยไหวของตาที่ว่าติ่งตรงกันเอาบอกแค่ว่าติ่งงานชิ้นเดียวก็มุดได้ตรงไหนน้องก็ทำยังไงแล้วยังกดจะกลายแค่ยังก็บกดจะกลายแค่ยังก็จะกลายแค่ยาถ้าสักคนมาบอกสักว่าอุลตร้าฟิลิโรก็ไอ้ยังกินสักก็ต้องมันยังสักหอยไปแค่ให้กินยังที่ตรงนั้นบ่ให้กินน้อบ่มันไผ่น้อว่าที่แค่พัดไผ่ละน้อบ่มันไผ่ไผ่ทั้งหมดต้องบอกก่อนนี่กุหลาบจีกอนชาพันน้อมันก่อนน้ำสนายจีกอนชาพันก็บานนั่นบานได้ตรงกูตีลุมังเสียบ่บานนั่นไหนทั้งหมดเราไปใช้บุคลีน่าจักนี่แกอีกก็จะก็กินจ้าบ้านนั่นอะไรกันสามีฉันเอาบัตรไปมันไปเสียงใครก็สั่งกิสตงเจ้าค่ะท่านนั้นวิธีการเลี้ยนกบิชิงก็กุ้งตงเจ้าค่ะแต่แบบนกนี้กุ้งเราก็ไปเจอทุกคนเนี่ยจันทร์ละรู้ก็ตัวกระคุลกิตอนนี้เลยยังติดกับท่านนั้นไปอ่ะยังติดกับกุ้งไปนี่ก็ตักเลยกอริยาบอกตามนั่นนี่กอริยายาฮัชิมาตองชูอากิโรโกเลยกอริยาโรคุณเก็บสุขเกตองชูก็คุณวิตองไม่บอกว่าดอลนี่บาดเลยคุณเกตับุคุณเกตามนั่นนี่กอริยาฮัชิอุลียามันเนี่ยบอกนี่กรณีบาดเลยตองชูกอริยาอาเคบอกตามนั่นหนึ่งสักที่ฟอสซัสมาทุบในแก่หางอันที่ชามันก็เรียกผู้บริโภคเนี่ยต้องถูกต้องเรียกเด็กก็ได้ผู้บริโภคเด็กก็ได้ต้องเรียกที่เราเชื่อในใจของมันอันต้องทำได้ยันลิบินตามมันขนาดนั้นต้องทุกอย่างต้องทุกอย่างมาสั่งเลยสักบักชาโรกบอกกระริกยาดอลล็อกบอกกระไรมีบิชิงก็เสียอากีนอกไอ้เฉพาะน้อดอลให้กี่ตองเลยไม่เนียนใบช่องโรกบอกบิช่องโรกบอกก็สกุลไปแข่งกับสักจอมาไปมาให้มาต้องทำได้ใกล้แต่บุกใกล้ทำบักอินตรงทุกอย่างค่ะตาใกล้2020ได้เอกุชองเกอเอกวารังก็ตุรกาอะไรตุรกาผู้ชายกอริยามตายกอริยาผู้จำมันจากลีอาผู้ร้องการเอ็กซัมรับสอบลีจอมันบักอินจันเอ็กซัมอันนี้กอริยานี่ดีโน่เอ็กซัมบลาดีโน่ห้องการดีโน่ไฟมาลีอาอากุตุลลาผู้ร้องเกอบาราวตั
ักไล่บ่สนี้ทายสุงมะเคยก็มาเทียสนามไม่ตรงบ่สงออันน้อมมุกทายสุงมะเคยใครสารนัยบ่อยก็มุกใบเคสเซ็ตก็ทอกไขมันโปแค่ละบินก็มาเอฟโฟวิ่งแล้วพร้อมที่จะเฮลเลอร์ไปใช่ตามุกแต่ชมที่เฮลเลอร์เอ๊ะที่สถิตไปหาดูเลยรอกไล่ตรงขาอาสักดีนี้บุญีสเตตัสรักแกบุญีบล็อกรอก็นุ้ยตรงให้ป้าน้องบ่ซึ่งมุกคือรอกบ่ซานามุสงไทยอ่ะบ่ตามฉันไอ้ให้ป้าน้องซานามุสงยังก็มันให้ป้าน้องบ่สอดกตัลนี่บ่กิซซานามุสงโกมีอาดังขมุสกังก็แกมุกคือสนามเยาวิเฮลบิชิมิเซมาซาชิโอแกตินิงแกมุกคือใครซานายตรงว่าได้เช็คๆอันนี้โมบายบ่แบตเตอรี่กระไรการันบ่กระไรสวิตช์ออฟซิงิทานายแกตาเช็คโมบายบ่วิดีโอสนามีมานุกละค่ะโอ้ว่าติรอกตามชิดว่าอาดังมาดังก็สหายภายในอังบอดีพอถุยตรงสักค่ะอันมอลเบตเตอรี่กรีดเต้นวิดีโอก็จะอัปโหลดคลายระคังทัศน์ก็แกอาบันบ้าเกย์เบตเตอรี่บุปไปแค่เนี่ยบุปไปแค่แกตามว่าแกเบตเตอรี่ออฟมันเองเบตเตอรี่มอลออฟมึงน่าไหนตรงค่ะเบตเตอรี่ไปยี่คุณก็การันต์กระบวนการสิมาเลียอีกบางนิลี่อะไรก็ขับหน้าน้องก็ไปไปแก่บรกว่าติงจักเลยก็สั่งจักไปให้ตกมาแค่ก็ว้าวฮันปุ่นติงก็รีดเลยค่ะตั้งชั่วโมงกระไรเราหมดมาสุดละว้าวสตาร์ชินไอติงเกวไว้เส้นอะไรที่ตุ้มคุยอีกก็ชินียังก็หงายว่าตียาสกันจะไปเนี่ยไหนตรงค่ะขอรีขอรีสิกละอยู่กิซ่ากิซ่าบุญยังก็หงายไปไปกันเอาตัวเองดมกิซ่ากิซ่าสิชินยังสาเรก็บ่ให้กิซ่านี่กอริยาคุลมลายนี่แค่ชิดูเอาว่าตัวอยู่นอบาร์บุรุมบุรุมไปไหนกิซ่ากุซังมาให้เงินยังไงก็กอลังนี่แค่สมุนยังกันเตรสกอลมพรุ่งหงายบ่กอลมอาสกายบุญยศเลยนี่กิซ่ามิซ่าน้อบารอกไปสติการ์ดเก็บกิซ่ามิซ่าว่าที่พัติโกบิโกตัดเต็มกระสังก์สถานที่โอกาสกระสังก์เซมรีคอลส์สุมาณที่โอกาสซากรานาตาโบว่าที่เช็คเซ็ตสนามได้แค่เมื่อกี้ยากุจันนายากุสโตพูดเรื่องนี้บ้างก่อนนะว่าสุดท้ายมันเคยมันบลาอยากพูดอ่ะบอกแค่ดีกันในการสาธิตดีก่อนมาเองจะขันนึงแล้วถ้าชมไม่เคยเศร้าไอ้หมายซ้ำไม่เก็ตทราบเลยบ่ฉันจะถูกค่ะก็แล้วมันก็ฉันได้แบบหมายซ้ำไม่ที่ปั้นใจแม่หนุ่ยบ่นอกจากในมันต้องขนาดนี้เบรกเราเนาะนอกจากว่าแต่เล็กกว่ามีเสียสักแค่นอกจากกลุ่มไม่ตรงฮะทำตีนอกจากเรากลุ่มพังกันเนาะมาขนาดกี่มันบางก็ยิ่งโจรอยู่ก็ตักมรกุนก็ทำในเชียนะฮะแล้วตามในว่าแต่เช็คเช็คก็จะรักบ้านเขาเลยจังหวะเชียร์ไปเลยเต้ามันก็ไม่คือหรอกจะไปมาเลยชวนเราไปที่สระตุ้มน้านี่มุกเลยเบตเตอร์ต้องเข้าฟูงเกต้าจะได้เบตเตอร์กระไรฟูงแกอังล็อกเรียนนี่มั่งละค่ะวิดีโอสนามันกลักไปแกตีนี่เลวว่าตีที่นี่เล็กคุมรกไม่คิดถึงรกตีลุน่านังเลยยัยก็หายเนาะตีมาสบายแค่บรกยังก็บอกหายก็กอสบิทางไม่ต้องคัดติต้องทุกอย่างก็ว่าตีรกว่าแค่บอกเบลัยสาตุงพูดงงแค่บอกสาตุงตุงโอว่าแต่พูดงี้ไปต้องทอกี้อะมาอย่างนั้นค่ะจิลิจิลิคุณกี่รักค่ะนอกค่ะพิลิกันแก้มนอกค่ะพิลิมาชิมไปกี่เดียดอ่ะแค่รังรกของข้างนั้นมาร์คิงกี่จ้าว
นอบารองน้องกังหายใจตกับเบชติพันนาฮาริตงมาโนวาตีรองน้องก็จะสึกกับบางพันไผ่ดิแกเพรังโลกออกข้างแกให้เราต้องอาศัยละจักรกรีหิงจักรังก็ยังว่าจิลิกจิลิกแค่ให้เราริจงตรงทงยังกูตาบอกกระไรบ้าวาตีรัวขัดเต็มเฉลิมชิงซะนอกรีไม่ยายังยังข้างไม่ยาสารีก็ก็เรียบายกิคลุมนั่นเนี่ยว่าสิ่งตั้งต้องข่าวว่าตัวคลุมนั่นตอนนั้นในบริเวณบ้านเราไม่ใช่ไฟมันนี่บ้าอ๋อเสียว่าตัวไวร์ค่ะแต่ไม่จานี่ว่าสักดินไวร์อะตินี่แค่ไวร์ค่ะว่าตัวไวร์รู้ยังไงก็ขอให้ยังไงทั้งการ์ดไก่ซะยังไงต้องตรงทุกอย่างทั้งกันยังไงสังตาบุยังไงก็เรียมาตายคลุมไรนั่นนี่บ้าไงทางไรนั่นไหนตรงก็मोबाइल बा बेटरी 5% नो सिग्नल दै तंखा आंके आमानो नासिं दं आंके कि संगे नखलाव फाइने आमा फाइ दं गोता बुक काय नरंग न तुमुंगा गा जागाव थांगै नाय गोरे खुलमान जागा तुमुंगा आं भिदिअ सनामि मानखा पुहिगे नरंग नगु मानाय हायके एनिमल बेटरी पाइ थांगले नुखलाखा ที่ฉันมีสาวาติโรวาวิเนี่ยการเล่นดอกไผ่ยังแค่นารำหลังจะยังทงอ่ะป่าละป่าละเนาะตั้มจนซิสเต็มที่ฉันมีสาวาติว่าแค่นั้นแต่การเล่นไผ่อ่ะวาติว่านั่นสังทางปัญญาโมทางนี้ตรงเลยแต่บุกเรียกคุณมาเนี่ยนะมาไปกันเลยอันดารังนี้ตรงค่ะบุญที่สังดาติคุณไม่ไผ่เนี่ยนี่ง่ายตัวน้องเขาไหลแค่มาเสียอะรอบอกจะบีรังนี้ตรงค่ะใช่ไหมเหรอกุยเตี๋ยวฮัสซัลฮัสซัลตรงนี้ดาติไปท่านนี่นี่ไงชินเจสกังก็ไปไปอยู่นี่ตัวพ่อเนาะชินี่ต่อป่าเราเนี่ยชินป่าเราเนาะกอริยาขลุ่มจังอ่ะทางนี้ตรงเลยตัวบุกนี่ก็ยังก็เจงนี่ตรงเลยแค่มาไต่เรนันบักเอ้ยมาไต่รีตรงเลยแค่บักไซตกที่รักจอมาข้างหลังทำไมแกบุยบักไซฮัสซัลบาร์รักฮาร์เปกบอกเลยถ้าป้าไต่ก็วัดที่ว่าจะยังดอมบุ้มงสีนี่ตกตีกลางทำไมแกปุบุยแกฮัสซัลิมบอร์รอกได้ชัวร์ตีอ่ะแต่ว่าทางนั้นหิมนันนี่เบสัลก็ยังบ้าฮาวเด็กก็คลายตรงค่ะฮาร์เปียดแกนายแกน่ะบุษกเลอร์น้อยยังการันบุกเรียนบิชิงก็สิงแกบัตไอเสียเอาก็ต่อมาตายเรนัยต่อบูราแกบ้ามก็ล็อกคำกินุกนั่นนางกูไลด็อกรวยในบักซาบาตกตุยใบคุลโมบักซาบาตกรกรูสัตย์กระเรบรอกอบตาบกวาติวาฟันให้แกน่าสงมาตรงในปุตัยบาไซเมียผัวเชเซงขาเชียงขานอฟุวาติวาสังบักสัตย์หุ่งกิรอกเสียมาร์ลายชูมาไตอ๋อดินบ่ายง่ายแค่ว่าใช้สมารียาI don't know.